చాలా బాగున్నాను మీరు కూడా సూపర్ గా ఉండాలని కోరుకుంటున్నాను మీరు గనుక ఫస్ట్ టైం మన ఛానల్ చూస్తున్నట్లయితే ప్లీజ్ అండి తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అలాగే మీరు ఇంతవరకు మీషో యాప్ గనుక డౌన్లోడ్ చేసుకోకపోతే కింద డిస్క్రిప్షన్ బాక్స్ లో లింక్ ఇస్తాను ఆ లింక్ ద్వారా మీరు మీషో యాప్ గనుక డౌన్లోడ్ చేసుకున్నట్లయితే फर्स्ट पर्चेस पैन अप टू 15% अंटे 50 रुपीस वरकु डिस्काउंट वस्तुंदी सो ई वीडियोलो नेनु मिशन नुंची तेप्पिंचिन टू ब्यूटिफुल सारी कलेक्शन अनेदि चूसेद्दाम रेंडु सारीस चाला अंटे चाला बागुन्नायि सो इंका वीडियोलोकि वेल्लिपोदामा सो ई टू सारीस मिशन नुंची तेप्पिंचानु ओपन चेसि ओक्कोक्कटि एला उन्नायो चूसेद्दाम सो वच्चेसि ई सारी दीनि कास्ट वच्चेसि 577 इदि लिची सिल्क सारी सो ओपन चेसि एला उंदो चूसेद्दाम నిజంగా కలర్ కాంబినేషన్ అయితే చాలా అంటే చాలా బాగుంది క్లాత్ కూడా లిచీ సిల్క్ కాబట్టి చాలా బాగుంది సో ఓపెన్ చేసి సారీ ఎలా ఉందో చూసేద్దాం ఫస్ట్ వచ్చేసి మనకి ఇలాగ బ్లౌజ్ పీస్ అనేది స్టార్ట్ అయిపోయింది చూసినారు కదా మంచి మెరూన్ కలర్ బ్లౌజ్ పీస్ అయితే ఇచ్చారు దీని మీద మీకు కనిపిస్తుంది కదా సెల్ఫ్ కలర్ మ్యాంగో బూటీస్ ఇచ్చారు బ్లౌజ్ పీస్ అయితే చాలా బాగుంది క్లాత్ అయితే మనం ఈ బ్లౌజ్ పీస్ యూస్ చేసుకోవచ్చు 1 మీటర్ వరకు ఇచ్చారు దాని తర్వాత నుంచి మనకి ఇలాగ బోర్డర్ వచ్చింది బోర్డర్ మీద కూడా మనకి పీకాక్స్ ఇలాగ మామిడి పిందెలు ఇచ్చారు बॉर्डर को చూడండి చాలా బాగుంది బాక్సెస్ బాక్సెస్ గా ఇచ్చి దాని తర్వాత నుంచి సారీ అనేది స్టార్ట్ అయిపోయింది చూడండి ఎంత చిన్నగా ఇచ్చారంటే పల్లు ప్లేన్ పార్ట్ చాలా తక్కువ ఇచ్చారు మనకి ఖచ్చితంగా కట్టు చెంగులోకి వెళ్ళిపోతుంది సో చూస్తున్నారు కదా కొంచెం అంటే కొంచెం ఇచ్చారు ప్లేన్ పార్ట్ దాని తర్వాత నుంచి సారీ స్టార్ట్ అయిపోయింది చూసా పైన మనకి ఇలాగ బోర్డర్ అనేది మెరూన్ కలర్ మీద గోల్డ్ కలర్ ఇలా ఒక కడి బోర్డర్ ఇచ్చేసి దాని తర్వాత పికాక్ ఒకటి ఒక మావిడి పిండ షేప్ లో ఇచ్చారు बॉर्डर अच्छे चाल बहुत दिन तरह शारी मोतम इला बूटीस वन दर मैं बूटीस इच्छा गोल कलर इला ब्लू कलर मीद गोल कलर एपड़ना डार्क कलर्स मीद इला बूटीस वस्ते चाल एलिवेट अवतनी गोल कलर चाल शाइनिंग सो पैन कॉर्डर इच्छे इला चिन्न बॉर्डर इधर की चाल वा पट्टू सारीस सो मल्ल इपड़न इद्ते चाल नचिंद शारी ओवराल इंका बूटीस अंत वाई सारी सूपर अंटे सूपर लेंथ कोंचें तक चाला हाइट उन्नवाळ्ळैते तीसुकोगंडी सो चूस्तुन्नारु कदा बैक साइड बॉर्डर चाला फिनिशिंग मंचिगुंदी बूटीस देनिकि अवे उन्नायन्नमाट इक्कडि नुंचि इक्कडिकि थ्रेड्स राकुंडा मंचिगा उंदी फिनिशिंग अयिते सो चूस्तुन्नारु बैक साइड एंत बागुंदो चाला अंटे चाला बागुंदी इदैते सो ओवराल गा सारी मोत्तं इला वच्चेसिंदी तन तर्वात मनकि पल्लु वच्चेसि मंचि मेरून सेम अदे रेड कलर मीद मन की गोल कलर पल्लू इच्छा पल्लू चूस चाल ग्रांड ऐसी ग्रांड असल पट्टु चीर की एट्लागो अंत बहुत सो नाकैते ई सारी 100 का 200% रिकमेंड कट्टुकुंटे चाला बहुतुंदी चाला मंची फेस्टिव लुक मन श्रावण मासं शुक्रवार कट्टुकोवडानिकि चाला बहुतुंदी मेन कलर कांबिनेशन क्लॉथ अने चाला बहुतुंदी तक्कुव कास्ट इंत मंची डिजाइन वच्चिंदी अदि कूडा प्लेन पार्ट तक्कुवे वच्चिंदी काबट्टि एवरैना तीसुकोवालनुकुंटे डेफिनेटली ट्रै चेयंडि ओके फ्रेंड्स निजंगा चाला बहुतुंदी चूस्तुन्नारु कदा सारी दीन कास्ट 525 बेनारसी सिल्क सारी सो ओपन एला चूसम कोई सारी बैठ बहुत कैमरा अंत कैप्चर चेय कदारी अंत इध मंची पेसर पट्ट ग्रीन मीद मन की चूस्ते मंपे कदा सारी इला चूस्ते को इध अंत बैठ मंची कैमरा मं कीन ब्लौज मंचार सो ओपन एला चूसम सारी ब्लौज मंच मन की पिंक कलर इच्छार सो చూస్తున్నారు కదా పింక్ కలర్ మీద మనకి ఇలాగ బూటీస్ వచ్చాయి దగ్గర దగ్గరగా వచ్చే బూటీస్ కానీ బ్యాక్ సైడ్ మనకి ఇలాగ థ్రెడ్స్ ఇలాగ ఒకదాని నుంచి ఒకటి రాకుండా ఇలాగ ఫినిషింగ్ లాగా మనకి పట్టులా ఇచ్చారు ఫస్ట్ నేను ఇది ఫ్రంట్ సైడ్ బ్యాక్ సైడ్ అని చెప్పి అర్థం కాలేదన్నమాట ఫ్రంట్ టు బ్యాక్ నాకు ఒకేలా అనిపించింది సో ఈ బూటీస్ కోసం మనకి థ్రెడ్ అంతా ఇలాగ స్ట్రైప్స్ గా ఇచ్చారు అన్నమాట చూస్తున్నారు కదా ఇది బ్యాక్ సైడ్ బ్యాక్ సైడ్ గ్రాండ్ గా ఉన్నట్టుంది కదా ఫ్రంట్ సైడ్ ఈ బూటీస్ కోసం थ्रेड्स राकुंडा वीविंग अनेदी अला वच्चिंदी ई ब्लौज की ब्लौज पीस अयिते चाला बागुंदी क्लॉथ चाला बागुंदी मन ई ब्लौज पीस वाडुकोवच्चु दानि तर्वात बॉर्डर वच्चेसि मनकि पेद्द बॉर्डर इच्चेसारु टू इलाग रेंडु बॉर्डर्लु कलिपिंचिनट्टु इच्चारु चूस्तुन्नारु कदा बॉर्डर्लो मनकि सारी कलर मध्यलो మంచిగా కొంచెం కొంచెం ఇచ్చారు కదా ఫ్లవర్ లో మంచిగా ఎలివేట్ అయ్యింది బ్లౌజ్ అయితే నాకు చాలా బాగా నచ్చింది సారీకి బ్లౌజ్ హైలైట్ చూస్తున్నారు కదా ఫ్లవర్స్ లో గ్రీన్ కలర్ డాట్స్ ఇవ్వడం వల్ల చక్కగా ఎంబోజ్ అయ్యిందన్నమాట చాలా బాగుంది బ్లౌజ్ క్లాత్ అయితే నిజంగా దాని తర్వాత మనకి కొంచెం ప్లేన్ పార్ట్ ఇచ్చేశారు ఇది కూడా కొంచెం ఇచ్చారు డెఫినెట్ గా కట్ చెంగులో వెళ్తుంది ఈ టూ సారీస్ కి ప్లేన్ పార్ట్ ఇచ్చారు కానీ
చాలా చాలా అంటే ఏమి ఇవ్వలేదు, ఒక 80 సెంటీమీటర్స్ అట్లా ఇచ్చారు, 1 మీటర్ కన్నా తక్కువ ఇచ్చారు ప్లెయిన్ పార్ట్. దాని తర్వాత నుంచి శారీ అనేది స్టార్ట్ అయిపోయింది. చూస్తున్నారు కదా మంచి గ్రీన్ కలర్ మీద శారీ అయితే. నిజంగా ఈ శారీ చాలా బాగుంది, లుక్ అనేది మీకు క్యామ్లో అంత క్యాప్చర్ అవ్వట్లేదు కానీ బాగుంది. చక్కగా కట్టుకుంటే క్లాసీ లుక్ ఉంటుంది. చూస్తున్నారు కదా ఒకవైపు ఇలాగా ఇలా షేడ్ లాగా కనిపిస్తుంది, ఒకవైపు డిజైన్ ఇలా కనిపిస్తుంది. ఆ పింక్ కలర్ బ్లౌజ్ వేసుకుని శారీ కట్టుకుంటే నిజంగా చాలా బాగుంటుంది. సో చూస్తున్నారు కదా పై సైడ్ బార్డర్ ఇలా ఇచ్చి ఇంకా శారీ మొత్తం మనకి ఇలాగ బుటీస్ ఇట్లాగా వచ్చేసాయి అనమాట. ఓవరాల్గా చాలా బాగుంది, జరీ ఆల్ ఓవర్ వీవింగ్ వచ్చింది కాబట్టి శారీ చాలా గ్రాండ్ లుక్ అయితే ఉంది. అండ్ డిఫరెంట్ కలర్ ఇట్లా ట్రై చేయాలనుకుంటే డెఫినెట్ గా ట్రై చేయండి. ఇది కూడా లెంత్ తక్కువే ఉంది, హైట్ ఉన్న వాళ్ళు అయితే ట్రై చేయకండి. సో చూస్తున్నారు కదా ఫ్రెండ్స్ విత్ అయితే బాగానే ఉంది, లెంత్ కొంచెం తక్కువ ఉంది. బ్యాక్ సైడ్ అనమాట ఇది, ఇది బ్యాక్ సైడ్, ఇది బెనారసీ అన్నారు కదా, ఇక్కడ ఏం గీసుకోవట్లేదు, కంఫర్ట్ గానే ఉంది. సో ఓవరాల్ గా శారీ అనమాట ఇది. పైన బార్డర్ బాడీ పార్ట్ మొత్తం మనకి ఫుల్ ఇలా జరీ వీవింగ్ వచ్చేసింది, పైన కింద మనకి సేమ్ బార్డర్ ఇచ్చేసి అనమాట. కలర్ కాంబినేషన్ వైజ్ శారీ అయితే చాలా బాగుంది. చూస్తున్నారు కదా ఇంకా ఓవరాల్ గా శారీ లుక్ అయితే ఇది. ఈ కాస్ట్ లో చాలా వర్త్ అనిపిస్తుంది నాకు. ఎవరైనా తీసుకోవాలనుకుంటే డెఫినెట్ గా తీసుకోండి, ఓకేనా ఫ్రెండ్స్. ఇది శారీ కూడా చిన్నగా అనిపిస్తుంది, లెంత్ విడ్త్ రెండు చిన్నగానే ఉన్నాయి. సో ఎక్కువ హైట్ ఉన్న వాళ్ళు, ఎక్కువ కొంచెం లావు ఉన్న వాళ్ళు అయితే తీసుకోకండి. నార్మల్ వెయిట్ ఉన్న వాళ్ళు, ఎక్సెల్ సైజు వాళ్ళకి సరిపోతుంది, లార్జ్ ఎక్సెల్ సైజు వాళ్ళకి. సో చూస్తున్నారు కదా ఈ పళ్ళు వచ్చేసి ఇలా ఉంది. ఈ సెల్ఫీ వీవింగ్ రావడం వల్ల చాలా క్లాసీ లుక్ ఉంది, మనం కట్టుకుంటేనే దీని లుక్ అనేది తెలుస్తుంది అనమాట. సో నాకైతే మంచిగా నచ్చింది. ఆ పింక్ కలర్ బ్లౌజ్ వేసుకుని వేసుకుంటే బాగుంది, బట్ లెంత్ విడ్త్ తక్కువ ఇచ్చారు, చూసుకుని తీసుకోండి. నేను రెండు మెన్షన్ చేశాను, ఓకేనా ఫ్రెండ్స్. ఇది శారీ మొత్తం లుక్ వచ్చేసి. ఓవరాల్ గా శారీ అయితే చాలా బాగుంది, బ్లౌజ్ అయితే చాలా గ్రాండ్ గా ఇచ్చారు, ఓకేనా ఫ్రెండ్స్. ఈ కాస్ట్ లో నాకు వర్త్ అనిపిస్తుంది, ఎవరైనా తీసుకోవాలనుకుంటే తప్పకుండా తీసుకోండి, ఓకేనా ఫ్రెండ్స్. సో మీకు ఈ వీడియో ఎలా అనిపించింది అన్న కామెంట్ సెక్షన్ లో తెలియజేయండి. అలాగే మీరు కనుక ఫస్ట్ టైం మన ఛానల్ చూసినట్టయితే ప్లీజ్ అండి తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే సబ్స్క్రైబ్ చేసుకున్నాక పక్కన ఉన్న బెల్ బటన్ నొక్కేసాయనుకోండి, నేను ఎప్పుడు కొత్త వీడియో అప్లోడ్ చేసినా మీ వరకు వచ్చేస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్, బాయ్ బాయ్.